안녕하세요. 양평에서 똑똑한 매물만을 소개하고 있는 똑똑한 김여사TV입니다. 오늘은 여러분께 개구면 주택을 소개하러 나왔는데요. 와, 어제까지 비가 와서 그런지 오늘은 정말 맑은 날 여러분께 정말 근사한 주택을 소개하게 될 것 같은데요. 정말 하늘도 푸르르지만 집도 정말 예쁩니다. 집 바로 옆에 저렇게 구구림 산도 있습니다. 네, 이런 집을 소개하러 나왔는데요. 여기 개구면 공세리는 여기는 좀 단지이긴 하지만 도보로 버스 정류장이 가능하고요. 평지성입니다. 걸어서 산책할 수 있는 그런 뒷동산 같은 저희 산도 있고요. 양평역에서 차로 5분이면 이용 가능합니다. 원덕역은 2분이면 이용할 수 있는 그런 위치입니다. 스페니시 기아로 정말 유럽풍의 정말 예쁜 집인데 관리도 정말 잘하셨습니다. 정말 관리 잘 된 집인데요. 이 주택에 대해서 간략히 설명을 드리자면 토지 면적은 도로 지분 포함 146평입니다. 10% 이내에 도로 지분 있고요. 건축 면적은 38평, 방 3개, 화장실 2개입니다. 17년 6월에 준공됐고요. 기름 보일러 있지만 벽난로까지 설치하셨습니다. 상수도를 쓰고 있고요. 정화조입니다. 이분들 벽난로, 태양광까지 설치 다 하셨고요. 정말 관리 잘 된 그런 주택이 아닌가 싶습니다. 지금부터 이 주택을 둘러보도록 하겠습니다. 네, 저희 집으로 들어오는 길입니다. 단지 초입이기 때문에 복잡함 하나도 없고요. 이렇게 저희 집 옆으로도 차를 댈 수가 있습니다. 추가로 충분히 되실 수 있고요. 저희 집 이렇게 대문 설치되어 있습니다. 네, 이렇게 설치 충분히 다 되어 있고요. 저는 이쪽으로 이렇게 들어가면 이렇게 큰 문을 활짝 열고 들어오시면 저희 여기 주차 공간입니다. 이렇게 주차 공간이 있고요. 이 앞에 이 토지를 한번 제가 보여드릴 텐데 바깥쪽으로는 이렇게 화단을 예쁘게 하셨고요. 저기에 태양광까지 설치하셨습니다. 네, 이 앞쪽은 이렇게 블럭을 하셔가지고 깔끔하게 이렇게 하셨고요. 집 앞쪽으로는 푸르른 잔디를 많이 심으셨습니다. 여기 보시면 정말 많이 심으셨습니다. 꽃들도 많이 심으셨고 태양광까지 준비되어 있습니다. 이 태양광을 그늘막처럼 이렇게 쓰시려고 밑에 의자까지 앉으셨는데 이게 하나의 그늘막 역할까지 하지 않나라는 생각이 들고요. 이렇게 화단을 예쁘게 하셨고요. 집 앞쪽으로는 나무들 유실수 많이 심으셨습니다. 네, 정말 푸르르고요. 지금 새소리 들리시나요? 바로 옆이 산이기 때문에 새소리 너무 좋습니다. 정말 자연 속에 있는 그런 집이 아닌가 싶고요. 이렇게 저희 집 앞쪽으로는 디딤석을 이렇게 하셨고요. 야외 수전도 물론 준비되어 있고요. 저희 집 경계 펜스도 아주 깔끔하게 되어 있고 저쪽 끝쪽으로 가면 텃밭도 준비되어 있습니다. 작지도 않고 너무 크지도 않고 넉넉한 텃밭까지 준비되어 있습니다. 네, 이렇게 정말 잘 자랐는데요. 상추나 많이 자랐습니다. 쑥과 이것저것 많이 심었는데 저희 집 경계는 이렇게 나무로 되어 있고요. 요로 나가시면 이렇게 산책로를 이용하실 수 있는 그런 길도 있습니다. 제가 살짝 나가보면 이렇게 해서 저희 뒷동산을 이렇게 올라가셔서 산책하실 수 있는 길까지 있습니다. 이렇게 있고요. 저희 집 끝쪽으로 보면 정원 정말 예쁘게 잘 관리하셨고요. 집 뒤쪽으로도 이렇게 보면 보기 싫은 세면이 아니라 벽돌로 아주 깔끔하게 마무리하셨습니다. 이렇게 집 앞쪽에서 이렇게 보는 뷰를 보면 정말 하늘 정말 가을 하늘처럼 맑은데요. 앞집이 단층이기 때문에 제가 이렇게 올라오면 뷰 좋습니다. 그리고 옆에 이 소나무들이나 이런 산이 정말 저희 옆에 바로 옆에 산이 있으니까 너무 좋습니다. 이렇게 평지면서 산을 끼고 있는 주택이 그렇게 많이 찾아볼 수는 없는데 이 집은 그렇습니다. 네, 이렇게 바닥도 이렇게 보면 나무 펜스로 되어 있지만 관리를 정말 잘 하셨습니다. 네, 이렇게 되어 있고요. 이 옆에 이렇게 주방에서 나오는 문 위에 렉산을 하셔서 여기 이제 테이블까지 이렇게 준비되어 있습니다. 저희 펜스 정말 깔끔하고요. 이분들이 올 수리를 한 지가 얼마 안 됐기 때문에 오시는 분 수리할 거 하나도 없습니다. 정말 예쁘게 잘 관리하셨고요. 필요한 태양광 벽난로까지 다 준비하셨습니다. 이렇게 집을 한번 둘러봤고요. 이제 집 안으로 들어가 보도록 하겠습니다.
네, 지금부터 집 안으로 들어가 보도록 하겠습니다. 전실 공간인데요. 전실 공간부터 깔끔하십니다. 여기 신발장 준비되어 있고요. 넉넉한 높이의 신발장이고요. 이제 문을 열고 들어가면 이렇게 왼쪽으로 돌면 저희 집 거실입니다. 놀라지 마십시오. 정말 예쁩니다. 네, 층고감, 저 샹들리에 보이시나요? 아주 깔끔한 조명 등까지 이렇게 되어 있고요. 저 위에 갤러리 창들까지 정말 밝게 빼셔서 이렇게 소파에 앉아서도 저녁에 밤하늘 이렇게 바라볼 수 있는 그런 갤러리 창들 큼직큼직하게 잘 빼셨고요. 이제 집 앞에 이렇게 보시면 거실창 넉넉합니다. 네, 그리고 저희 집 벽난로까지 설치하셨습니다. 이렇게 층고가 높으면 너무 춥지 않을까라는 생각을 하실 것 같은데, 그래서 이분들 여기에 기둥을 설치하셨습니다. 이렇게 해서 여기서 벽난로를 폈을 때 이 나오는 열기가 굉장히 따뜻하거든요. 정말 들어오실 때 여기 다 정리를 하셨기 때문에 정말 깔끔합니다. 네. 그리고 뒤쪽으로도 갤러리 창 아주 예쁘게 빼셨고요. 그리고 환기도 할 수 있는 거 다 준비하셨습니다. 이렇게 해서 이제 앉아서 거실에서 볼 수 있는 뷰를 이렇게 보면 집들도 보이지만 저 뒤에 산들도 네, 다 보이는 그런 전망입니다. 단지여서 좀 답답할 거라고 생각하시지만 와서 보면 앞집이나 옆집들이 다 단층입니다. 그래서 그렇게 답답함을 느끼진 않고요. 저희 집 화이트 톤으로 너무 예쁘고요. 이렇게 해서 저희 거실 공간 봤고요. 여기 이렇게 옆쪽으로 가면 저희 부엌 공간입니다. 부엌 공간 넉넉합니다. 디귿자형이고요. 이렇게 상부장은 하진 않았지만 하부장으로 아주 깔끔하게 되어 있는 주방이고요. 창문 너무 깔끔합니다. 조명등까지 이렇게 되어 있고요. 바로 옆이 저희 이제 보일러실 겸 다용도실인데 이게 좀 작긴 하지만 그래도 세탁기 다 들어갈 수 있는 널찍한 크기이고요. 팬트리 공간까지 있고 냉장고 한 대, 두 대 정도 더 들어올 수 있는 그런 공간입니다. 여기 보면 옆에 냉장고 한 대 더 있고 김치 냉장고 작은 거 하나 들어갈 정도로 공간 그렇게 작지 않습니다. 그래서 다용도실이 작다고 걱정하실 필요는 없을 것 같고요. 여기 지금 4인용 식탁 들어와 있지만 6인용까지도 가능한 그런 구조입니다. 그리고 이렇게 이제 부엌에서 바로 나가시면 저희 집 정원으로 나가십니다. 예, 이런 바로 나갈 수 있는 문 설치되어 있고요. 이렇게 1층에 저희 부엌과 거실을 보셨고 1층에 화장실 먼저 보여드리겠는데요. 화장실 사이즈 작지 않습니다. 화장실 샤워할 수 있는 거 분리되어 있고요. 환기할 수 있는 창문 준비되어 있습니다. 네, 천장도 이렇게 보여드리면 정말 깔끔하게 잘 쓰셨습니다. 바닥까지 이렇게 보시면 정말 대단히 관리를 잘 하셨습니다. 네, 이렇게 보면 저희 이제 안방으로 가는데 포인트 이렇게 나무 하셨고요. 이제 정면으로 가면 저희 집 안방 공간입니다. 안방에 이렇게 가보면 붙박이장, 한 10자 정도 되는 붙박이장 들어와 있고요. 이렇게 보면 양 옆으로 창문 시원하게 빠져 있습니다. 지금 퀸 사이즈 정도의 침대에 들어오고도 농이 있고도 화장대까지 들어올 수 있는 넉넉한 안방 크기입니다. 네, 이렇게 안방까지 보셨고요. 이제 2층으로 올라갈 건데 2층에 올라가는 옆에 요 창고 부분 넉넉하게 되어 있습니다. 네, 창고 충분히 있고요. 이렇게 해서 1층을 다 봤고요. 이제 2층으로 올라가 보도록 하겠습니다. 네, 2층으로 이제 올라가는데요. 여기 창문 있고요. 층고감 너무 좋습니다. 요 이제 식물이 하나의 포인트가 된 것 같은데요. 굉장히 깔끔하게 인테리어가 되신 것 같습니다. 그냥 들어와서 사셔도 될 정도이고요. 2층에서 이렇게 보는 뷰가 정말 예쁜데 제가 다시 한번 이렇게 보여드리겠는데요. 저 갤러리 창이 정말 예쁘네요. 네, 이제 다시 밖으로 나가보도록 하겠습니다.
네, 지금까지 개구면 주택을 소개시켜 드렸는데요. 정말 옆에 산까지 끼고 있는 이 근사한 주택이 궁금하신 분은 왼쪽이 전화로 전화 주시면 똑똑한 김 여사가 언제든 답사 가능하고요. 정말 관리 잘 되고 오시면 뭐 추가로 설치하실 거 하나도 없습니다. 정말 괜찮은 주택이 아닌가 싶은데요. 이 주택을 차지하시는 행운아가 되시길 바라겠고요. 오늘도 똑똑한 김 여사 TV였습니다. 감사합니다.